নমস্কার, আমি আরাত্রিকা, আপনারা দেখছেন নিউজ টুডে। So firstly, a very good morning to all of you. I'm Dr. Surinder Singh Bhatia. I'm the Director of Medical Service at Apollo Multi-Speciality Hospital. We are at the outset very grateful and express our deep thankfulness to all of you for having made it here. Because Apollo Multi-Speciality Hospital, which represents a part of the Apollo Group, stands on three pillars of clinical excellence, academics and research. We as a hospital are very keen to take cancer treatment to a next level, and we want to increase our activity of preventing cancer, early detection of cancer and early management of cancer, for which we have already brought in many projects which include low dose CT, breast mammography screening, as well as pap smear screening, which are there. But now we also want to introduce colon cancer, जो कि एक बहुत इम्पॉर्टेंट कैंसर है, कॉमन कैंसर है। कितना पहले हम लोग इसको ज़्यादा वैल्यू नहीं देते थे, लेकिन अभी हम इसको बहुत वैल्यू देते हैं और हम चाहते हैं कि कोलन कैंसर, जिससे कि काफ़ी लोग पीड़ित हैं, वो उसको इम्प्रूव किया जाए। तो इसलिए आज मेरे समस्त डॉक्टर महेश गोयनका, जो कि नंबर 1 लीडिंग गैस्ट्रोएंट्रोलॉजिस्ट of the city and the eastern part of the country, is a leading gastroenterologist, a very important person in the field of clinical excellence, academics and research. और एक इनका रिसर्च कोलन कैंसर पर भी चल रहा है, जो कि एक मल्टी सेंटर मल्टी कंट्री ट्रायल है, जिसमें कि इन्होंने पार्टिसिपेट कर रहे हैं, जो कि अभी कंप्लीट नहीं हुआ है। वो भी उसके बारे में भी मैं अनुरोध करूंगा कि सर हमारे को बताएं। मेरे साथ में डॉक्टर सुप्रतिम, जो कि एक कैंसर सर्जन है, रोबोटिक कैंसर सर्जरी के माहिर हैं, और इन्होंने काफ़ी काम किया है कोलन कैंसर के ऊपर। साथ में मेरे डॉक्टर अर्पिता एंड डॉक्टर संजीवन है, जो कि पैथोलॉजिस्ट हैं। हम एज अपोलो ग्रुप का कंट्री वाइड लॉन्च ऑफ कॉलफिट, जो कि कैंसर स्क्रीनिंग प्रोग्राम है, that cancer screening program is being launched all over the country in the Apollo hospitals, and we like to bring in the benefits of cancer screening. For that we are all sitting here today, and I will start with making a request to Dr. Mahesh Goenka, who will take us through where are the prospects of cancer screening, हम इसको कैसे बढ़ावा दे सकते हैं, early detection and management of कैंसर के लिए। Over to Dr. Mahesh Goenka. Thank you, Dr. Bhatia, and good afternoon, all of you. I'm so happy and thankful to all of you that you have come here for this inauguration of this national project. Let me first tell you that this is the first pan-India project which is being started by Apollo Group of Hospitals in all Apollo setups, and this will be possibly a game changer in the early diagnosis of colorectal cancers. जैसा कि डॉक्टर भाटिया ने बोला कि हम चाहते हैं कि सारे कैंसर्स की डायग्नोसिस अर्ली हो, और उसके लिए जो प्रयत्न किए जा सकते हैं वो सब कुछ करना चाहते हैं। कोलोरेक्टल कैंसर एक ऐसी बीमारी है जिसके बारे में ज़्यादा प्रिवेंशन की तरफ ध्यान नहीं दिया गया है अभी तक इंडिया में, लेकिन मैं कुछ डाटा आपके साथ शेयर करना चाहूँगा। पहली बात तो है कि ग्लोबली यदि देखा जाए तो कोलोरेक्टल कैंसर 3rd कॉमनेस्ट कैंसर है। मतलब 1, 2, 3 यदि हम करें 36-38 टाइप के कैंसर के बारे में हम बात करते हैं, उसमें टॉप 5 में टॉप 3 में कोलोरेक्टल कैंसर का नंबर आता है। और यदि डेथ की बात करें तो कोलोरेक्टल कैंसर 2nd कॉमनेस्ट कॉज ऑफ कैंसर कॉजिंग डेथ है। ये इसलिए है कि उसके ऊपर ब्रेस्ट आता है, लेकिन ब्रेस्ट में यूजुअली यदि डायग्नोसिस ट्रीटमेंट हो जाए तो उसमें मोर्टेलिटी डेथ उतनी ज़्यादा नहीं होती है। यदि हम इंडिया की सिनेरियो की बात करें, ये मैंने ग्लोबल सिनेरियो की बात की, इंडिया के सिनेरियो की बात करें तो एक डाटा है कि 2022 में करीब 16 लाख से 17 लाख के आसपास कैंसर की डायग्नोसिस हुई थी, और उसमें से करीब 1 लाख कैंसर कोलोन के थे। इंडिया में भी यदि देखा जाए तो थोड़ा फ्रीक्वेंसी डिफरेंट हो सकती है, लेकिन टॉप 5 में कोलोरेक्टल कैंसर आता है, बोथ इन टर्म्स ऑफ अकरेंस एज वेल एज मोर्टेलिटी। मतलब जितनी डायग्नोसिस होती है और जितनी डेथ होती है उसमें टॉप 5 में इंडिया में भी आता है। तो ये जरूरी है कि हम इसके बारे में कुछ सोचें। यदि हम
डायग्नोसिस टू डेथ का रेशियो देखें तो इंडिया का डायग्नोसिस टू डेथ रेशियो बहुत हाई है, 70%। इसका मतलब जितनी डायग्नोसिस होती है उतनी ही करीब करीब 2/3 और डेथ भी होती है एक साल में। इसका रीज़न ये है कि डायग्नोसिस बहुत लेट होती है। जब डायग्नोसिस होती है कि स्टेज 3 स्टेज 4 में डायग्नोसिस हो तो नेचुरली जो भी ट्रीटमेंट दिया जाए उसका इफेक्ट उतना अच्छा नहीं होता है। तो आज हम कोलोरेक्टल कैंसर स्क्रीनिंग की बात क्यों कर रहे हैं? कोलोरेक्टल कैंसर स्क्रीनिंग की बात इसलिए कर रहे हैं, नंबर 1 क्योंकि ये अनकॉमन नहीं है। ये हो सकता है अमेरिका से, कोरिया से, हमारे जापान से हमारे पास कम हो, लेकिन इतना कम भी नहीं है जितना, ऐसा कि डॉक्टर भाटिया ने कहा कि कुछ स्टडी यहाँ की गई है और उसके बारे में मैं आपको बताऊंगा। सो ये अनकॉमन नहीं है, पहली बात। दूसरा है कि इसकी मोर्टेलिटी, जैसे मैंने कहा कि अनफॉर्चुनेटली बिकॉज डायग्नोसिस बहुत लेट होती है इसलिए डेथ रेट बहुत हाई है। यदि अर्ली डायग्नोसिस हो जाए, जैसा कि अभी भी कुछ परसेंटेज में होता है, जब पेशेंट जल्दी आ जाए तो हम एंडोस्कोपी के माध्यम से उसको ट्रीट कर सकते हैं। एंडोस्कोपी से यदि वो स्प्रेड नहीं किया है, डेप्थ में नहीं गया है या और कहीं स्प्रेड नहीं किया है, तो एंडोस्कोपी के माध्यम से हम पूरे ट्यूमर को निकाल सकते हैं। मेजर सर्जरी अवॉइड हो सकती है और उससे काफ़ी फायदा हो सकता है। ये 1 दिन का प्रोसीजर होता है और यदि उतनी अर्ली नहीं भी हो तो जैसा कि बताया गया डॉक्टर सुप्रतिम या अदर सर्जन्स उसको अर्ली स्टेज में रोबोटिक सर्जरी, लेप्रोस्कोपिक सर्जरी या ओपन सर्जरी से निकाल सकते हैं। लेकिन यदि बहुत लेट डायग्नोसिस हो, या लीवर में चला गया है या काफ़ी लिम्फ नोड्स में इन्वॉल्व हो गया है, तो सिचुएशन कॉम्प्लिकेटेड हो जाती है। सो अर्ली डायग्नोसिस इज द की। नाउ द थर्ड थिंग इज दैट कार्सिनोमा ऑफ कोलोन इज वेरी यूनिक। यूनिक इसलिए है कि वो डीनोवो शुरू नहीं होता है। ऐसा नहीं है कि सडनली कैंसर सेल्स आ गए और कैंसर शुरू हो गया। पहले वो एडिनोमा, पहले एक पॉलिप के रूप में शुरू होता है और पॉलिप से धीरे धीरे बढ़कर कैंसर की तरफ जाता है और इस पूरे प्रोसेस में एवरेज में 10 साल लगते हैं। तो यदि हम एडिनोमा के लेवल पे डायग्नोसिस कर लें तो हम कैंसर को टोटली प्रिवेंट कर सकते हैं। और ये देखा गया है वेस्टर्न वर्ल्ड में कि यदि रूटीन स्क्रीनिंग की जाए तो कैंसर, कोलोनिक कैंसर की डेथ रेट काफ़ी कम की जा सकती है। सो ये हो गया एडिनोमा कार्सिनोमा सीक्वेल की। ये बहुत इंपॉर्टेंट पॉइंट है। ये एक ऐसा कैंसर है जो शुरू में कैंसर नहीं होता है, पहले प्री मेलिग्नेंट कंडीशन या एडिनोमा डेवलप करता है, उसके बाद स्टेप बाय स्टेप करते हुए कैंसर डेवलप करता है। और चौथी बात ये है कि हमारे पास अच्छे टूल हैं जिससे हम अर्ली डायग्नोसिस कर सकते हैं। और कई टूल हैं, इसमें से 2 के बारे में मैं बात करना चाहूँगा। एक होता है फीकल ओकल्ट ब्लड टेस्ट। सिंपल स्टूल में ओकल्ट ब्लड का टेस्ट किया जाए और यदि ओकल्ट ब्लड टेस्टिंग प्रॉपर्ली की जाए तो उसको डायग्नोसिस करने में मदद मिल सकती है। तो हम जो रिकमेंड करते हैं कि एवरीबडी आफ्टर द एज ऑफ 50 years और मे बी अ लिटिल अर्ली ऑल्सो शुड बी टेस्टेड ईयरली बाई फीकल ओकल्ट ब्लड टेस्ट। इसमें एक कैच है, जो नॉर्मल आप फीकल ओकल्ट ब्लड टेस्ट सब जगह देखोगे वो एक जो टेस्ट जिस माध्यम से होता है, केमिकल मेथड से होता है, उसकी फैलेसिस होती है। उसकी फैलेसिस इतनी होती है कि यदि आपने मीट मटन भी पहले दिन खाया हुआ हो तो वो पॉजिटिव आ सकता है, या आपने ठीक से ज़्यादा जोर से ब्रश किया हुआ हो तब भी पॉजिटिव आ सकता है। तो हमारे पास इम्यूनोलॉजिकल टेस्ट है जिसमें इससे कोई फर्क नहीं पड़ता कि आपने पहले दिन क्या खाया है, आपने ब्रश किया है कि नहीं किया है। तो इम्यूनोलॉजिकल टेस्ट इज वन विच इज शुड बी डन व्हेन यू आर टेस्टिंग और स्क्रीनिंग फॉर कोलोरेक्टल कैंसर। दिस इज नंबर 1 पॉइंट और ये ईयरली होना चाहिए। और दूसरा टेस्ट जो है वो है कोलोनोस्कोपी का। कोलोनोस्कोपी पूरी हो सकती है या आधा, जिसको हम सिग्मोडोस्कोपी कहते हैं, वो भी हो सकता है। এই দুটো দিয়েও আমরা আর্লি ডায়াগনোসিস করতে পারি। আর আর্লি ডায়াগনোসিস মানে হচ্ছে যদি আমরা এডিনোমা ডিটেক্ট করি, যেটাকে আমি বললাম প্রি মেলিগনেন্ট কন্ডিশন, তাহলে এডিনোমা ডিটেক্ট করলে ওটা কেটে দিলে আর কোনো রিস্ক ফ্যাক্টর নেই। সো prevention by either early detection of cancer or by diagnosing pre-malignant condition is the key again. So हम जो recommend कर रहे हैं कि जनरल पॉपुलेशन को हम बोलना चाहते हैं कि हर साल 50 साल के बाद एटलीस्ट हर साल एक बार आप इम्यूनोलॉजिकल स्टूल टेस्ट कराएं और यदि वो पॉजिटिव आता है तो आप कोलोनोस्कोपी करें। और कुछ होते हैं जिसमें रिस्क ज़्यादा होती है, जैसे किसी के फैमिली में कोलोनिक कैंसर है या पेशेंट को खुद को कभी अर्ली स्टेज में पहले कोलोनिक कैंसर हुआ है, उनको कुछ सिंड्रोम्स भी होते हैं, उनमें चांसेस बहुत ज़्यादा होती है कि उनको कोलोनिक कैंसर हो सकता है। ऐसे पेशेंट्स को हम चाहेंगे कि स्टेप 1 में ही कोलोनोस्कोपी की जाए, रादर देन हम फीकल ओकल ब्लड टेस्ट करके यदि पॉजिटिव हो तो कोलोनोस्कोपी करें। सो हमारी 2 आर्म्स होंगी। एक आर्म होगी जनरल पॉपुलेशन जिसमें रिस्क ज़्यादा नहीं है, उनको हम बोलेंगे कि आप हर ईयर एक बार फीकल ओकल ब्लड टेस्ट कराएं, जिसकी कीमत
1000 से 1500 रुपये है, उससे ज़्यादा नहीं है। तो एक बार 1000 से 1500 रुपये करके फीकल लोकल ब्लड टेस्ट करवा रहे हैं, और यदि वो पॉजिटिव आता है तो कोलोनोस्कोपी कराएं। और जो हाई रिस्क इंडिविजुअल्स हैं उनको हम बोलेंगे कि कोलोनोस्कोपी एक रेगुलर इंटरवल में किया जाए। वो इंटरवल यूजुअली एवरी 10 ईयर्स बोलते हैं, हर 10 साल पे एक कोलोनोस्कोपी कर लिया जाए, जो डिफिकल्ट नहीं है। एक बार 50 साल में कराया, एक बार 60 साल में कराया, एक बार 70 साल में कराया। क्यों 10 साल बोल रहे हैं? क्योंकि जैसा कि मैंने बोला, एडिनोमा से कार्सिनोमा डेवलप करने में 10 साल लगती है, तो हम उसके पहले ही उसको डायग्नोसिस कर लेंगे। सो ये हमारा प्लान है, और मैं बहुत खुश हूँ कि हमारी कोशिशों के बाद अल्टीमेटली ये फाइनलाइज हुआ है, और ये आज ऑल ओवर इंडिया शुरू किया जा रहा है। As we talk about the management of cancer, ক্যান্সার সাথে অন্য যে কোনো ডিজিজে যেটা বেসিক ডিফারেন্স থাকে, ক্যান্সার রিকোয়ার্স a long therapy. You know, it's not about just one kind of approach you give for all the patients. It's not about only surgery or only chemotherapy or only some other modality. So basically, what's important to us is to understand what kind of cancer the patient has and the stage of disease. Okay, যে কোনো ক্যান্সারই আমরা যখন ক্যান্সারের ট্রিটমেন্টে আলোচনা করি, তখন আমাদের কোন জায়গার ক্যান্সার এবং সেটা কোন স্টেজের ক্যান্সার সেটার উপর ডিপেন্ড করে যে আমরা ক্যান্সারের জন্য কীরকম ধরনের চিকিৎসা করতে পারি। অ্যাকচুয়ালি স্টেজ আমরা বায়োপসি থেকে বলতে পারি না, কোনো ছোট স্মল বায়োপসি থেকে আমরা স্টেজ বলতে পারি না। স্টেজ বলার জন্য আমাকে কমপ্লিট স্পেসিমেন দরকার হয়। এবার যদি খুব আর্লি স্টেজে থাকে, সেক্ষেত্রে স্যার যেটা বললেন যে এন্ডোস্কোপিক্যালি উনি রিমুভ করে দিয়েছেন, সেক্ষেত্রে ওটা একদমই আর্লি স্টেজ। সেক্ষেত্রে পরের দিকে আমরা দেখলাম যে আর কোনো কিছু নেই। আদারওয়াইজ বাকি যদি একটু বেশি স্টেজ হয়ে যায়, T2 বা T3 হয়ে যায়, কিছু স্টেজ আছে, T4 অব্দি স্টেজ, 4টে স্টেজ আছে, তো সেক্ষেত্রে আমাদের কাছে স্পেসিমেন দরকার হয়, আর তার সাথে নোটস, যেটা সার্জনরা ইউজুয়ালি করে পাঠিয়ে দেয়। তো সেটা ধরে আমরা পুরো স্টেজিংটাকে কমপ্লিট একটা স্টেজিং করি, যেটা কোন স্টেজে আছে। কারণ স্টেজ একটা খুব ইম্পর্টেন্ট ফ্যাক্টর, যে পেশেন্টের পরবর্তী প্রগনোসিস কীরকম হবে, মানে সে রিকার করবে কিনা, বা কীরকমভাবে পেশেন্ট কতদিন বাঁচতে পারে, এগুলো অনেকখানি ডিপেন্ড করে স্টেজের উপর। আর একটা ব্যাপার যেটা খুব ইম্পর্টেন্ট, সেটা আমি জাস্ট একটু হাইলাইট করতে চাই, যে আমাদের এখানে আমরা আরও কিছু স্পেশাল টেস্টও করি, যেটাকে আমরা বলি যে মাইক্রোস্যাটেলাইট ইনস্টেবিলিটি, MMR টেস্টিং। তো MMR টেস্টিংটা আমরা ওই বায়োপসি থেকেও করতে পারি, স্মল বায়োপসি থেকেও করা যায়, আবার বড় স্পেসিমেন থেকেও করা যায়। তো MMR টেস্টিংটার উপর ডিপেন্ড করে পরবর্তী ক্ষেত্রে কী ধরনের চিকিৎসা হবে পেশেন্টের, কোন ধরনের ওষুধ কাজ করবে, কোন ধরনের ওষুধ কাজ করবে না, বা কোনো স্পেশাল কিছু অ্যাডভান্স যে ট্রিটমেন্ট অপশানস আছে সেইগুলো পেশেন্টকে দেওয়া যাবে কি না, এইগুলো আমরা ডিসাইড করতে পারি। মেনলি ডিসিশন নেবেন অনকোলজিস্ট, বাট আমরা ওটাকে রিপোর্ট দিতে পারি যে হ্যাঁ এটাকে এই ধরনের MMR ডেফিসিয়েন্ট টিউমার বা MMR প্রফিসিয়েন্ট টিউমার, তো সেক্ষেত্রে ওনারা ডিসাইড করবেন যে এই ধরনের কেমো আমরা দিতে পারবো, বা এই ধরনের কেমো বেশি এফেক্টিভ। তো এই ব্যাপারগুলো প্যাথোলজিস্টের জন্য খুব ইম্পর্টেন্ট, আমাদের জন্য। আমি চাইবো যে আপনারা একটু এটাকে হাইলাইট করুন, কারণ আগে ওয়েস্টার্ন পপুলেশনে অ্যাকচুয়ালি কোলোরেক্টাল ক্যান্সার অনেক বেশি হতো। আমাদের ইন্ডিয়ান পপুলেশনে যেহেতু ডায়েটারি ফাইবার আমরা বেশি খাই, ডেয়ারি প্রোডাক্টস বেশি খাই, তো সেই জন্য এগুলোতে আমাদের কোলোরেক্টাল ক্যান্সারটা অনেকখানি কম ছিল। কিন্তু এখন আমাদের ডায়েটারি হ্যাবিট পুরো উল্টো হয়ে যাচ্ছে, সেডেন্টারি লাইফস্টাইল হয়ে যাচ্ছে, যার জন্য এইটা আস্তে আস্তে এটা চেঞ্জ হচ্ছে। কোলোরেক্টাল ক্যান্সার এখন বেড়ে গেছে ইন্ডিয়াতে অনেক বেশি, রেদার ওয়েস্টার্ন পপুলেশন এখন অনেক স্টেবল হয়ে গেছে কোলোরেক্টাল ক্যান্সার, কারণ ওদের এই স্ক্রিনিং প্রোগ্রামগুলো অনেক স্ট্রং, ওরা অনেক আর্লি ডিটেক্ট করতে পারে। কিন্তু আমাদের এখানে সেরকম কিছু নেই, খুবই কম, ভেরি ভেরি ফিউ স্টাডিজ আর দেয়ার। তো সেই জন্য আমি চাইবো আপনারা এটাকে একদম মানে নিচের লেভেল অবধি খুব ভালো করে এটাকে প্রচার করুন, যে আমরা এই স্ক্রিনিং করছি। এই স্ক্রিনিংয়ের ওপর পরে যে বায়োপসি স্যাম্পেল আসুক বা স্পেসিমেন আসুক, সেটার উপর আমরা স্পেশাল টেস্টিংও করব, যে কী ধরনের ওষুধ দেওয়া যাবে পেশেন্টকে। আর সেটার উপর তো একটা বিরাট ব্যাপার ডিপেন্ড করে আছে, যে পেশেন্টের পরে প্রগনোসিস কীরকম হবে, পেশেন্টের কীরকম কতদিন বাঁচবেন বা কীরকম। আমাদের কাছে যেটা স্পেসিমেন আসে, সেটা যেরকম ডক্টর গোয়েঙ্কা বললেন, যে অ্যাডিনোমা আর কার্সিনোমা একটা স্পেকট্রাম, ঠিক আছে। আর 10 বছর টাইম লাগে অ্যাডিনোমা থেকে কার্সিনোমা হতে। তো পলিপ ওনারা যেটা এন্ডোস্কোপিক্যালি বায়োপসি করে পাঠান, সেটা প্রপার ওরিয়েন্টেড থাকে, মানে একটা টিস্যু পেপার ওপর থাকে, আর ওটা আমরা আন্ডার মাইক্রোস্কোপ, ওনারা কলোনোস্কোপিক্যালি একটা আইডিয়া হয়ে যায় যে অ্যাডিনোমা, পলিপ না কার্সিনোমা, ঠিক আছে। বাট দেন ওটা কনফার্মেশন বায়োপসিতে হয়, আর সেই পলিপে আমরা দেখি মানে কোন ডিগ্রি অফ ডিসপ্লেশিয়া, মানে
মাইল্ড হয়, মডারেট হয়, সিভিয়ার হয়, আর ফাইনাল হচ্ছে অ্যাডিনোকার্সিনোমা, মানে যেটা ফুল ব্লোন অ্যাডিনোকার্সিনোমা হয়ে গেছে, ঠিক আছে। তো প্রপারলি ওরিয়েন্টেড একটা পলিপকে দেখে আমরা যদি বলি ধরুন লো গ্রেড ডিসপ্লেসিয়া আছে, তো যে ক্লিনিশিয়ান তিনিও পেশেন্টকে অ্যাওয়্যার করতে পারেন যে আপনার এরকম লো গ্রেড ডিসপ্লেসিয়া অ্যাডিনোম্যাটাস পলিপ আছে, তো সেক্ষেত্রে আপনার একটা 10 ইয়ারলি কলনোস্কোপি বা সিগময়েডোস্কোপি উইচ এভার ইজ বেটার, সেটা করিয়ে নেওয়া উচিত। আর আরেকটা জিনিস হচ্ছে যেটা ডক্টর সঞ্জীবন বললো যে এমএসআইটা হচ্ছে অনেক রকম সিন্ড্রোমিক যে পলিপস হয়, মানে যেটা হলো ক্যান্সারের প্রলোভন বেশি থাকে, সেই ক্ষেত্রে এমএসআইয়ের রোল থাকে। তো আমরা এই অ্যাডিনোম্যাটাস পলিপের জায়গায় সেখানেও আমরা একটা এমএসআই স্ক্রিনিং করে দেখতে পারি যে ফ্যামিলিতে ওই এমএসআই মাইক্রোস্যাটেলাইটের ইনস্টেবিলিটিটা আছে কি নেই। তো সেক্ষেত্রে ওই ফ্যামিলিটাকেও আমরা মানে ওই সিনড্রোমের মানে বিষয়ে অ্যাওয়্যার করে ওদেরকেও বলতে পারি যে আপনারা রেগুলার স্ক্রিনিং করান, বিকজ দে নিড টু গেট ইট স্ক্রিন বিফোর দ্য ক্যান্সার ইজ অলরেডি ডেভেলপড। তো এখানে হচ্ছে মানে আমরা মাইল্ড, মডারেট, সিভিয়ার তিনটে ডিসপ্লেসিয়ার পর গিয়ে কার্সিনোমা হচ্ছে, তো অনেকটাই টাইম আছে, তো সেটাকে আমরা আটকাতে পারি। কিন্তু ওখানে আমরা পেশেন্টকে প্রথমে বাউল ক্লিয়ারেন্স বা সেরকম কোনো সলিউশন দিই, বিভিন্ন রকমের সলিউশন অ্যাভেলেবেল আছে, পেগলেট সলিউশন অ্যাভেলেবেল আছে, কোলোপ্লেপ সলিউশন অ্যাভেলেবেল আছে। এটা আমরা স্প্লিট প্রিপারেশন অথবা আমরা সেম ডে প্রিপারেশন দিয়ে পেশেন্টকে বাউল ক্লিয়ারেন্স করে তারপরে আন্ডার সিডেশন পেশেন্টকে আমরা কোলোনোস্কোপি করি। যে অ্যাপোলো গ্রুপ অফ হসপিটাল, সেই গোটা অল ওভার ইন্ডিয়া অ্যাপোলো গ্রুপ অফ যে হসপিটালস আছে সেখানে একটা মানে কোলোরেক্টাল ক্যান্সার, কোলনের যে ক্যান্সার হয় সেই কোলোরেক্টাল ক্যান্সারের তার স্ক্রিনিং প্রোগ্রাম, যেটা আমাদের ইন্ডিয়াতে এখন সেভাবে খুব একটা স্ট্রং নয়, তো সেই স্ক্রিনিং প্রোগ্রামটাকে আমরা এখানে চালু করছি। সেই স্ক্রিনিং প্রোগ্রামের দুটো রাস্তা, একটা হচ্ছে যে আপনাকে ফিকাল অকাল ব্লাড টেস্ট করা, আর একটা হচ্ছে কোলোনোস্কোপি। তো আমরা যে মানে প্রত্যেক বছর হয়তো হবে যে যাদের কোনো সিমটম নেই, কিন্তু সেক্ষেত্রে আমরা সেই মানে কোনো সিমটম না থাকলেও আমরা ইয়ারলি বলছি যে অ্যাটলিস্ট একটা ফিকাল অকাল ব্লাড টেস্ট করা হোক। আর কিছু পেশেন্ট থাকে যাদের রিস্ক থাকে, যেমন কোনো জেনেটিক সিনড্রোম আছে বাড়িতে বা কোনো রকম কোনো ফ্যামিলি হিস্ট্রি অফ ক্যান্সার আছে, তাদের ক্ষেত্রে এটা বেটার যে একটা কোলোনোস্কোপিতে যাওয়া। তো সেক্ষেত্রে তারা কোলোনোস্কোপি করতে পারে। মানে মূল ব্যাপার হচ্ছে এটাই, বছরে একবার করে চেক আপটা আপনার শুধুমাত্র এর ক্ষেত্রে মানে ফিকাল অকাল ব্লাড টেস্টের ক্ষেত্রে, কিন্তু কোলোনোস্কোপির ক্ষেত্রে ওই স্প্যানটা বেশি। কোলোনোস্কোপিটা প্রত্যেক বছর করতে হয় না। কোলোনোস্কোপি যাদের ধরুন অ্যাসিমটোমেটিক হয় তাদের ক্ষেত্রে তো, যাদের কোনো সিমটমও থাকে, মানে ধরুন সিমটম তাহলে কোলোনোস্কোপি করতেই হচ্ছে, যদি সিমটম নাও থাকে তাহলে সেক্ষেত্রে কোলোনোস্কোপি অ্যাটলিস্ট 10 বছরে একবার তো করানোই উচিত। স্ক্রিনিং টেস্টটা এই জন্যই দরকার যে আমরা যাতে করে বেশি তাড়াতাড়ি মানে উইদাউট ডিলে পিক আপ করতে, আর এটা সবথেকে সহজ ব্যাপার। এর বিষয় হচ্ছে এক তো কস্ট এফেক্টিভ, আর সেকেন্ড হচ্ছে এটাতে কোনো ইন্টারভেনশন লাগছে না, মানে পেশেন্টের কিছু কষ্ট হচ্ছে না ব্লাড দিতে হচ্ছে না কিছু, জাস্ট একটা স্টুল স্যাম্পল, কিছু নিয়ম মেনে অবশ্যই, মানে সেই নিয়মটা মেনে স্টুল স্যাম্পলটা দিলে সেটা। আর আরেকটা জিনিস হচ্ছে সেটা মানে জাস্ট একটা কিট টেস্ট, মানে জাস্ট লাইক প্রেগা কিট টেস্ট হয় সেরকম একটা কিট টেস্ট। ওই স্যাম্পলটা আমরা যখন ওই কিটে দিই ওটা পজিটিভ আসলে ওবিটি পজিটিভ, তো সেটাই হচ্ছে এর মানে সুবিধে বলুন বা এটার কিউএসপি এটাই যে এটার অ্যাডভান্টেজ। কোনো ইন্টারভেনশন বা কোলোনোস্কোপি ইজ আ সেকেন্ড স্টেপ, বাট স্ক্রিনিংটা হচ্ছে যেটা জেনারেল পপুলেশনের জন্য সেটা খুবই মানে যৎসামান্য জিনিস। মানুষের অনেক সচেতন হওয়া প্রয়োজন, কেননা কোলোরেক্টাল ক্যান্সার একটা প্রিভেন্টেবল ডিজিজ। এটা যদি আমরা আর্লি ডায়াগনোসিস করতে পারি তাহলে লাইফ বাঁচানো যায়, এটাই সবথেকে বড় কথা। আমাদের ডাক্তারদের এটাই লক্ষ্য থাকে সবসময়তে যে পেশেন্টদেরকে কিওর করা, কিন্তু কিছু কিছু সময়তে এমন স্টেজে পেশেন্টরা আসে যে আমাদেরও সত্যি কিছু করার থাকে না, তো তখন অনেক বড় সার্জারি, অনেক কম মানে দরকার পড়লে মাল্টিপল সার্জারি এবং ফলোড বাই কেমোথেরাপি এসবগুলো লাগে। পেশেন্টের লাইফ তখন খুব মিজারেবল হয়ে যায়। তো সেটা যদি আর্লি ডায়াগনোসিস করা যায় তাহলে সেটা পেশেন্টের ক্ষেত্রেও ভালো এবং আমাদের দেশের রিসোর্সের ক্ষেত্রেও ভালো। একজন পেশেন্ট কতটা আমাদের হেলথ কেয়ার কনজামশন করছে সেটাও কিন্তু একটা খুব ইম্পর্টেন্ট প্যারামিটার, যে আমরা বাকি সবাইকে কীরকমভাবে সেটা ডিস্ট্রিবিউট করতে পারবো। ঠিক আছে, তো আর্লি ডায়াগনোসিস সব সময়তেই ভালো, সব সময়তেই ওয়েলকাম একটা প্যারামিটার থাকবে। এই যে সমস্ত আমরা আজকে লঞ্চ করছি, যে সমস্ত আমরা ইন্টারভেনশন লঞ্চ করছি, যে সমস্ত টেস্টগুলো আমরা আজকে প্রপোজাল দিচ্ছি, এগুলোতে
আর্লি ডায়াগনোসিস এবং আর্লি কিছু কিছু ক্ষেত্রে ট্রিটমেন্টও সম্ভব। থ্যাংক ইউ। স্যার বলছি যে টিউমার হয় এখনকার দিনে তো বেশিরভাগ টিউমার, ওটার সাথে কি এটার কোনো কিছু লিঙ্ক বা হ্যাঁ, টিউমার মানে হচ্ছে কি অ্যাবনর্মাল গ্রোথ, হ্যাঁ, এবং সেটা যে কোনো জায়গাতেই হতে পারে, শরীরের মধ্যে যে কোনো জায়গাতেই হতে পারে। তো আমাদের কোলন হচ্ছে কি একটা হলো ভিসকাস বলা হয় এটাকে, হ্যাঁ, এটা একটা ফাঁপা টিউব। সেই টিউবের ভেতরে কোনো মাংসপিণ্ড বাড়লে সেটাকে আমরা টিউমার বা পলিপ বলি। সেখান থেকে সেটাকে আর্লি রিমুভাল করলে আমরা ক্যান্সারটাকে প্রিভেন্ট করতে পারি। এটা কি হয়, ছোট পলিপ সেটা ধীরে ধীরে বড় হয় সাইজে, তারপরে সেটা চারপাশের যে অর্গানগুলো টাচ করে আছে সেগুলোর মধ্যে ও ছড়িয়ে পড়ে এবং মেটাস্ট্যাসিস হয়, মানে ওখান থেকে অন্য জায়গায় যে সঙ্গে ও রিলেশন নেই, যেমন লিভার, যেমন হচ্ছে লাংস, ব্রেন, এসব জায়গাতে ছড়িয়ে পড়তে পারে। তো সেগুলো তখন খুব মানে বাজে কন্ডিশনে হয় পেশেন্টদের। তো সেটা না হওয়াই বাঞ্ছনীয়, সেই জন্য আগে ডায়াগনোসিস করা এবং আগে ট্রিটমেন্ট করাটা আমাদের লক্ষ্য হওয়া উচিত। থ্যাংক ইউ। যখন আমাদের কাছে কোনো ক্যান্সার পেশেন্ট চিকিৎসা করাতে আসেন, তখন তাদের যেটা সবথেকে গুরুত্বপূর্ণ প্রশ্ন থাকে সেটা হচ্ছে যে চিকিৎসার পর সুস্থ হবো তো, আমার ফিরে আসবে না তো আর ক্যান্সার। এইবারে যে কোনো ক্যান্সার চিকিৎসার দুটো খুব গুরুত্বপূর্ণ অঙ্গ হচ্ছে যে তাড়াতাড়ি ক্যান্সার ডিটেক্ট করা এবং সেটার সঠিক পদ্ধতিতে চিকিৎসা করা। এ দুটোই প্রচণ্ড ইম্পর্ট্যান্ট এবং কোনোটাকে ওভার এমফেসাইজ করা যায় না, দুটো ইকুয়াল ইম্পর্ট্যান্ট। তো যেরকম সঠিক চিকিৎসাটা ইম্পর্ট্যান্ট, যে ভালো অপারেশন হলো, ভালো কিমোথেরাপি হলো, রেডিয়েশন যার প্রয়োজন তাকে প্রপারলি রেডিয়েট করা হলো, সেরকমই ইকুয়ালি ইম্পর্ট্যান্ট হচ্ছে আর্লি স্টেজে ক্যান্সার ডিটেক্ট করা। কারণ যখনই আমাদের ক্যান্সারের স্টেজ বেড়ে যেতে আরম্ভ করে তখন চিকিৎসার অপশনস কমে যায় এবং সেই চিকিৎসাগুলো করলে সেখান থেকে আউটকামসও আস্তে আস্তে কমতে আরম্ভ করে। লং টার্ম অঙ্কোলজিক্যাল আউটকাম আমরা বলি, সেগুলো অ্যাফেক্ট করে। তো ক্যান্সার রিল্যাপস করার সম্ভাবনা বেশি হয় যদি ক্যান্সারের স্টেজ বেড়ে যায়, এবং স্টেজ বেশি হয়ে গেলে তখন ক্যান্সারের জন্য যে সমস্ত চিকিৎসা অপশন আছে সেগুলো আস্তে আস্তে করে কমতে আরম্ভ করে। তো যদি কোলন ক্যান্সার আমরা আর্লি স্টেজে ডিটেক্ট করতে পারি তাহলে আমাদের কাছে ট্রিটমেন্ট অপশনস অনেক রকমের আছে, ঠিক আছে। আজকাল কোলন ক্যান্সারের অপারেশন করার জন্য পেট কেটে কোলন ক্যান্সার অপারেশন করার প্রয়োজন পড়ে না। আমাদের কাছে অত্যাধুনিক রোবটিক টেকনোলজি আছে যার দ্বারা খুব পুঙ্খানুপুঙ্খভাবে আমরা কোলন ক্যান্সার অপারেশন করতে পারি। কারণ অপারেশনটা হচ্ছে যে কোনো ক্যান্সার চিকিৎসারই খুব গুরুত্বপূর্ণ একটা অঙ্গ। যদি অপারেশন সঠিকভাবে না করা হয়, কারণ আমরা শুধু টিউমারের অপারেশন করি এরকম তো নয়, টিউমারের সঙ্গে সঙ্গে পাশে যে সমস্ত লিম্ফ নোডস বা যেসব জায়গায় ক্যান্সার স্প্রেড করার সম্ভাবনা থাকে সেগুলোকেও আমাদের রিমুভ করতে হয়। এবং দেখা গেছে যে আমরা আজকে যদি এরকম ধরনের অত্যাধুনিক পদ্ধতির সাহায্যে অপারেশন করতে পারি তো তাহলে এই লিম্ফ নোড রিমুভাল বা এগুলো অনেক বেটার ওয়েতে করা সম্ভব হয়। রোবটিক বা ল্যাপ্রোস্কোপিতে আমরা কি করি, আমরা ক্যামেরা দিয়ে জুম করে অনেক ভেতর পর্যন্ত বুঝতে পারি, যেটা খালি চোখে দেখা সম্ভব নয়। যার জন্য ওপেন পেট কেটে অপারেশন করলে যত ভালো ভিশন পাওয়া যায়, রোবটিক বা ল্যাপ্রোস্কোপি করে অপারেশন করলে ভিশনটা তার থেকে অনেক বেটার হয়। তো যার জন্য ভিশন যদি বেটার হয় তাহলে ডেফিনেটলি আরও অনেক প্রিসাইজ ওয়েতে অপারেশন করা সম্ভव হয়। नमस्कार, मैं डॉक्टर सुरेंद्र सिंह भाटिया, डायरेक्टर मेडिकल सर्विस अपोलो मल्टी स्पेशलिटी हॉस्पिटल कोलकाता से बोल रहा हूँ। आज का हमने जो प्रोग्राम किया था दैट इज़ ए लॉन्च ऑफ ए स्क्रीनिंग प्रोग्राम फॉर कोलोरेक्टल कैंसर्स। कोलोरेक्टल कैंसर जो है वो बहुत एक खतरनाक कैंसर है जो कि लार्ज इंटेस्टाइन में आता है और इससे कई लोग पीड़ित रहते हैं, जिसमें कि बहुत समय तक सिम्टम्स नहीं आते हैं, बहुत समय तक पता नहीं लगता है कि ये इसके अंदर से कैंसर है। जैसे कई बाकी कैंसर रहते हैं उस वैसे ही कोलोरेक्टल कैंसर भी है, लेकिन कोलोरेक्टल कैंसर का जो सिम्टम्स रहते हैं वो कई लोग शर्म के मारे बता नहीं पाते हैं, क्योंकि वो लैट्रिन में तकलीफ़ रहने का या कॉन्स्टिपेशन या डायरिया या कुछ थोड़ा सा खून का लैट्रिन, जो कि जब हम लोग लैट्रिन में बैठते हैं तो वो आदमी उस पर ज़्यादा ध्यान देता नहीं है, ख़ास तौर से जैसे वेस्टर्न कमोड में जो बैठते हैं उसमें पता नहीं लगता है कि खून अंदर से निकल रहा है, क्योंकि वो भी एक डीप काले रंग का हो जाता है, फ्रेश ब्लड का कम होता है। तो इसलिए एक अपोलो ग्रुप ने आज एक नेशन वाइड लॉन्च किया है अपने हॉस्पिटल्स में, जो कि कोलोरेक्टल कैंसर स्क्रीनिंग। इसमें हम लोग जो भी पेशेंट्स रहते हैं, जो एनीबडी हु इज़ मोर देन 50 ईयर्स ओल्ड, 45 एंड अबव ईयर्स ओल्ड, उनको हम चाहते हैं कि वो इस प्रोग्राम से अवगत रहें, इससे दे आर अवेयर ऑफ दिस प्रोग्राम एंड दे अंडरस्टैंड द रिस्क
दैट कोलोरेक्टल कैंसर पोजेज। पहले हम लोग सोचते थे कि कैंसर इतना ज़्यादा नहीं है, लेकिन विद इंक्रीजिंग लाइफस्टाइल चेंज इन फूड हैबिट्स, जो कि पहले हाई फाइबर डाइट रहता था, आजकल लो फाइबर डाइट हो गया है, सीडेंट्री लाइफस्टाइल हो गया है, पुअर ईटिंग हैबिट्स, वर्किंग हैबिट्स लीडिंग टू डायबिटीज़। तो ये सब जो रिस्क पोज करता है कोलोरेक्टल कैंसर का, तो इसके लिए आदमी को अपने आप से अवगत कराने के लिए हमने ये प्रोग्राम रखा था। दूसरा ये बताने के लिए कि जो कैंसर का स्क्रीनिंग प्रोग्राम है उसमें हमने ब्लड जो स्टूल में पास होता है, बहुत छोटी क्वांटिटी में पास होता है, लेकिन वो हम उसको ब्लड टेस्ट को करेंगे, और जिसमें ये ब्लड पाया जाएगा उसको हम कोलोनोस्कोपी करेंगे। कोलोनोस्कोपी हम करने से हमारे को ये पता चलेगा, कोलोनोस्कोपी कुछ नहीं है बल्कि एक दूरबीन के माफिक है, जो कि हम इन लार्ज इंटेस्टाइन में वाया रेक्टम पास करते हैं, और उससे डायरेक्ट विजुअलाइजेशन देखते हैं कि अंदर कोई ग्रोथ तो नहीं है, अंदर कोई कैंसर का पॉलिप तो नहीं है, और इस पॉलिप को अगर हमें मिलेगा तो हम इसको निकाल के और इसको बायोप्सी के लिए भेजेंगे। तो हमारे पास में हमने जो अपने पेशेंट्स को हाई रिस्क और लो रिस्क में बांटा हुआ है, जिनके घर में कोई पहले कैंसर नहीं है या किसी भी प्रकार की कोलोरेक्टल कैंसर की शिकायत नहीं है, जिनमें कोई अल्सरेटिव कोलाइटिस या ऐसी कोई बीमारी नहीं है, इन्फ्लेमेटरी बाउल डिजीज़, इनको हम लो रिस्क कैंडिडेट मानते हैं। उनमें ब्लड टेस्ट करेंगे स्टूल में, अगर वो ब्लड टेस्ट पॉजिटिव आएगा तभी कोलोनोस्कोपी के लिए लेके जाएंगे। जो कि हाई रिस्क वो है पेशेंट्स जिनमें पुराना पॉलिप है या कोई ग्रोथ है, जिनके फैमिली हिस्ट्री है कोलोरेक्टल कैंसर की, या जिनमें कोई अल्सरेटिव कोलाइटिस या क्रॉन्स डिजीज़ तरह की कोई बीमारियां नहीं हैं, तो या हैं जिनमें ये बीमारी रहेगी, उसको हम हाई रिस्क मानते हैं, और उनको हम रेगुलर इंटरवल में 5 साल बाद या 10 साल के इंटरवल में हम रेगुलर कोलोनोस्कोपी करना चाहते हैं, जिससे कि अगर उनमें ये पॉलिप पाया जाएगा या कैंसर पाया जाएगा, उसको बायोप्सी करके हम अर्ली डिटेक्शन कर सकें। अपोलो ग्रुप का यही एक एम है कि जिन को पेशेंट्स को हम स्क्रीन करके या लो रिस्क या हाई रिस्क कैटेगरी में डालें, तो जिनको लो रिस्क या हाई रिस्क में रहेगा, और उनको स्क्रीन करके हम डायग्नोज कर सकें कि कैंसर है इनको, और उसका अर्ली इलाज हो सके। कैंसर ऑफ कोलन एक बहुत ख़तरनाक बीमारी है, अगर वो हो जाती है एक दफ़े तो उसका इलाज तो होता है सर्जिकल तरीके से, लेकिन वो उसके इलाज की वजह से कई तरह के अड़चने आती हैं एक लाइफस्टाइल में। किसी को पाउच लगता है बाहर, किसी को परमानेंट होता है वो पाउच, और किसी का अगर एडवांस स्टेज में पाया जाए तो उसका लाइफ जो है वो बहुत घट जाता है। इसलिए हम चाहते हैं कि ये कोलोरेक्टल कैंसर स्क्रीनिंग, जिस प्रकार से अपोलो ने ब्रेस्ट कैंसर स्क्रीनिंग, लंग कैंसर स्क्रीनिंग, सर्वाइकल कैंसर स्क्रीनिंग, और अब हम लेके आए हैं कोलोरेक्टल कैंसर स्क्रीनिंग हम अर्ली प्रिवेंशन एंड डायग्नोसिस ऑफ कैंसर को मद्देनज़र रखते हुए ये प्रोग्राम हमने लॉन्च किया है।